ఎగువ నుంచి కృష్ణమ్మ పరవళ్లు మొదలయ్యాయి. నారాయణపూర్ నుంచి జూరాలకు వరద వస్తోంది. దీంతో జూరాల ప్రాజెక్టు జలకలను సంతరించుకుంది. ఎగువన ఆల్మట్టి, నారాయణపూర్ ప్రాజెక్టులు నిండడంతో గేట్లు ఎత్తి దిగువకు వరద నీరు వదులుతున్నారు. జూరాల ప్రాజెక్టుకి వరద ప్రవాహం పెరుగుతుండటంతో ఆయకట్టు రైతులు ఆనందం వ్యక్తం చేస్తున్నారు. నారాయణపూర్ నుంచి భారీగా వరద జూరాలకు చేరుతుంది. ప్రస్తుతం జూరాలకు 33,200 క్యూసెక్ల వరద నీరు వస్తోంది. ఇదే ప్రవాహం కొనసాగితే త్వరలోనే ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టానికి చేరుకునే అవకాశం ఉందంటున్నారు అధికారులు.